หน่วยนี่ก็ 2 หน่วยโล โอ้ หน่วยละ 5 ขีดพุ้น หน่วย 5 ขีด หน่วยละ 9 ขีด 8 ขีด โอ้ มีคือกัน ค่ะ เกือบโลก็มี ค่ะ คือเฮาจะเตรียมไว้ให้เพิ่น ค่ะ เฒ่าแก่เพิ่นก็จะมาเอาเองเลย ค่ะ ปลูกแล้วนี่บ่ต้องคิดเลยตัวนี้ว่าสิไปหาตลาดยาก มีแต่ตลาดเขามาหาเฮาเลย ตลาดมาหาเฮาเลย แล้วก็บ่ได้ไปส่งจ้อย ค่ะ สวัสดีครับพี่น้องครับ มื้อนี้มาพ้อกับบ่าวน้องในช่องกบป่าพารวยนะครับพี่น้องเนาะ เดี๋ยวมื้อนี้บ่าวน้องก็จะพาพี่น้องมาเบิ่งอีกหนึ่งแปลงครับผม แม่เพิ่นก็จะเฮ็ดผสมผสานนะพี่น้องเด้อ พิกัดแปลงนี้ก็อยู่บ้านขามนะครับเด้อ ตำบลบัวน้อย อำเภอกันทรารมย์ จังหวัดศรีสะเกษครับพี่น้องครับ เดี๋ยวมื้อนี้บ่าวน้องพาพี่น้องไปหาเจ้าของแปลงเพิ่นนี่ครับ คุณแม่ แม่ครับ สวัสดีครับผม สวัสดีค่ะ ครับผม แม่ชื่อแม่หยังนอ สุภาวดี แม่สุภาวดีนะครับเนาะ ค่ะ โอ้ โซนทางนี้ก็สิเป็นมะระบ่แม่บาด ค่ะ โอ้ มะระนี่ประมาณจักงานครับแม่ มันได้อยู่บ่ โอ้ ประมาณไร่หนึ่งเนาะครับเนาะ ค่ะ ตรงนี้คือเฮาเอามาเฮ็ดมะระทั้งเบิดเลย 1 ไร่ ค่ะ เบิ่งครับ โอ้ โซนพุ้นสิปลูกใหม่ก็มี ค่ะ โอ้ เบิ่งพี่น้อง มะระนี่ประมาณจักเดือนแม่ เฮาจั่งสิสามารถทำเงินให้เฮาได้ ตามหลักมะระก็ถ้าบ่มีลมหยังเนาะ บ่แดด มันก็เดือนครึ่งคือกัน แต่ว่านี่ปลูกวันที่ 16 กุมภา ครับผม ก็เริ่มได้เก็บแล้วค่ะ อ๋อ เฮาเริ่มเก็บตั้งแต่เดือนมีนาเลยบ่แม่ ค่ะ โอ้ ส่ำกันกับเพิ่นเก็บอะ เก็บ ครับ พร้อมกันกับเพิ่น โอ้ อายุการนี่ก็คือเดือนกว่าก็ได้เก็บเลย ค่ะ ครับ ตอนปลูกนี่เด้แม่ บาดเฮา ตัวนี้เฮากล้าเมล็ดหรือว่าจั่งใดบาด กล้าใส่ถาดค่ะ โอ้ มะระนี่เฮาต้องกล้าใส่ถาด ค่ะ ครับ ถ้าเฮาปลูกเม็ดลงเลยได้บ่ เม็ดลงเลยก็ได้คือกันค่ะ แล้วแต่เพิ่น แล้วแต่คนที่เพิ่นเฮ็ด แล้วตั้งแต่ผู้สิเฮ็ด ค่ะ ว่าสิเอาแบบใดว่าติแม่ แล้วส่วนมากเพิ่นสิเพาะใส่ถาดหลาย ออกมันก็เลยง่ายแม่นบ่ ถ้าเฮาเพาะลง ถ้ามันบ่ออก มันก็ต้องมาเสียเวลา ครับผม ตรงนี้คือเฮาสิฮู้เลยว่านี่คือเพาะ แล้วมาปลูกก็สิฮู้เลยว่าติดเลย ค่ะ ถ้าเพาะเมล็ดเอาลงนี่ก็มาเบิ่งแล้วก็ซั่วเพิ่นสิใหญ่ ค่ะ มันก็เลยกลายเป็นแล้วแต่ผู้สิเฮ็ด ค่ะ เนาะแม่เนาะ แต่ว่าของแม่นี่ก็คือเพาะถาดสิง่ายกว่า เพาะถาด โอ้ โอ้ ตรงนี้คือเฮาเก็บไปแล้วบ่แม่ มื้อเช้านี่ ยังเลยค่ะ ยังบ่ทันได้เก็บ เพราะว่าเก็บมื้อวาน โอ้ อาจสิเว้นมื้อเก็บอยู่ โอ้ มะระนี่คือต้องเว้นมื้อเก็บ ค่ะ ผลผลิตเพิ่นบ่ได้โตแฮง อ๋อ นี่คือเว้นมื้อเก็บเด้อพี่น้องเด้อ แต่ว่าถ้าเป็นไอ้กระเจี๊ยบนั่นคือคู่มื้อเลย ค่ะ ถ้าเก็บบ่ทันก็คือแก่ ค่ะ ครับ บาดนี้ม่วนนี่มื้ออื่นบ่แม่นี่ มื้ออื่น รุ่นนี้คือมื้ออื่นเฮาสิเก็บ ค่ะ แพ็คใส่ถุง 5 กิโลคือกัน ค่ะ ครับ ตรงนี้ก็เป็น 5 กิโลละ ช่วงนี้กิโลละจักบาทแม่บาด ช่วงนี้ถุงละ 100 ก็กิโลละ 20 บาท โอ้ ช่วงนี้ 20 บาท โอ้ 20 บาทนี่ก็ถือว่ายังโอเคของเฮาอยู่ ค่ะ เคยได้หลายที่สุดนี่ประมาณจักบาทแม่บาดมะระเฮานี่ 130 ถ้า 130 กิโลจักบาท ว่า เพิ่นหัวก็มาลงบางหั้นเพิ่นขึ้นให้ 130 อยู่ ที่ออกใหม่ๆ โอ้ ช่วงใหม่คือเฮาได้ถุงละ 130 อยู่ ค่ะ ครับผม ละบาดเพิ่นช่วงนี้ก็คือเพิ่นลงมาแหน่ก็เหลืออยู่ถุงละ 100 ก็ถือว่ายังโอเคเนาะแม่เนาะ ค่ะ เฮาเฮ็ด แม่ครับ บาดกับการลงทุนมะระเฮานี่ลงทุนหลายบ่แม่ ลงทุนหลายอยู่ค่ะ ครับผม ตรงนี้คือเฮาเฮ็ดค้างไว้นี่ อายุใช้งานเพิ่นจักปีแม่ บาดเฮาเฮ็ดค้าง ประมาณนี้ก็ บางคนเพิ่นก็ได้ เพิ่นว่า 3 ปี แต่อยู่สวนก็สิได้ประมาณ 3 ปี แล้วเฮาก็พยายามเอาไม้มาเสริม ต้องเสริมไม้ไว้นำ ค่ะ เฮาย่างมาเบิ่งกะว่าตัวใดผุ ตัวใดก่อนจั่งซี้ เฮาก็ต้องเอามาเปลี่ยนไว้ ค่ะ โอ้ โอ้ ทุกอย่างนี่คืออยู่กับการเฮาดูแล ค่ะ เนาะแม่เนาะ ค่ะ ครับ ไม้นี่เป็นไม้แบบเฮาซื้อมาหรือว่าไม้เฮาเองแม่ล่ะ ไม้ซื้อ นี่หลักละ 20 บาท โอ้ สิยากแน่คือลงทุนทีแรก ค่ะ ครับ เพราะว่าปลูกไอ้บวบหรือว่าเป็นมะระนี่คือต้องเพิ่นขึ้นค้าง ค่ะ ถึงลงทุนต้องซื้อไม้ ซื้อเชือก ครับผม ราะว่านี่คือเราต้องลงทุนครั้งแรก ละบาดอีก เพิ่นสิอยู่ได้จักปีก็แม่ 3 ปี โอ้ 3 ปีนี่ก็คือคุ้มทุนเราเลย ค่ะ ครับ แต่ว่าลงทุนปีแรกนี่ก็สิหลักหมื่นเนาะแม่เนาะ ถึงบ่ครับ ถ้าเนื้อที่หลายก็ 30,000 พู้นแหล้ว โอ้ มันก็ขึ้นอยู่กับเนื้อที่เราคือกัน ค่ะ เพราะว่าตรงนี้คือเราประมาณไร่หนึ่งนี่ก็ โอ้ เบิดหลายหมื่นเด้อเนาะแม่เนาะ ค่ะ ครับ 200 หลัก โอ้ ปีแรกของเรานี่ได้กำไรกำทุนคืนบ่แม่บาด เดือนแรกเนาะ บ่ได้ว่าปีดอก บางครั้งก็บ่ได้ โอ้ บางทีปลูกลงก็เจอปัญหาแมง โอ้ มีแมงมีปัญหาคือกัน ค่ะ บ่แม่นว่าสิราบรื่นอยู่ตลอด ครับ เอาบาดแม่เก็บอันนั้นอยู่หั่น แม่เก็บหยังครับบาด แต่งใบที่เพิ่นเหลือง โอ้ นี่คือเราย่างมาแต่งใบแก่ออก ค่ะ ครับ โอ้ แต่งใบแก่ออก แต่นำ แต่เพิ่นบางครั้งบางสวนเพิ่นก็บ่แต่ง แต่ว่าแม่ว่ามันใบหนามันก็แต่ง ครับ ใบหนาก็บ่เห็นหน่วยบ่แม่ หรือจั่งใด แม่น แมลงมาเกาะหลาย เอาแม่ บาดอันเหลืองๆ นี่เราเฮ็ดไว้หยังเหมือนกัน นี่บ่ แม่น ก็อันนี้ล่อแมงเข้ามาติด เป็นแผ่นล่อแมง ค่ะ ครับ เอาแผ่นมาห้อยซื่อๆ นี่บ่แม่ หรือจั่งใดนี่ ค่ะ เพิ่นมีกาวให้มา อ๋อ โอ้ ซื้อตามตลาด ค่ะ สั่ง เป็นแผ่นล่อแมง ค่ะ แมงวันทองบ่แม่ แมงวัน มีเพลี้ยกระโดด โอ้ เพิ่นนี่ เพิ่นมาจับตัวละแม่ ค่ะ เนาะ มีทุกประเภทแมง โอ้ นี่แนมเบิ่งเห็นเลยตัวละแม่ เนาะ ขาวๆ เนาะ นั่นล่ะ แม่นบ่แม่ นี่ล่ะ เขามาดูดน้ำเลี้ยงใบ นี่ แมงวันทอง วันทองก็มี มีเพลี้ยกระโดด เพลี้ยกระโดด เพลี้ยจักจั่น เพิ่นหอมบ่แม่ หรือจั่งใด เพิ่นคือไปอยู่บาด เพิ่นเฮ็ดมาแบบเนาะ เพิ่นว่า โอ้ มันก็สิหอมตั๊ว เพิ่นยังเข้ามาหา ส่ำเป็นดอกไม้ หรือว่าล่อแมงเนาะแม่เนาะ ล่อแมง โอ้ สังเกตเบิ่ง เอ้า เห็นหลายเด้อละแม่บาด ย่างมา ไปเรื่อยๆ สิหลายทั้งแผ่นนี่ล่ะ โอ้ ทีแรกนี่บ่ได้สังเกตเนาะ ค่ะ บาดนี่ นี่ครับพี่น้อง นี่เต็มเลย โอ้ นี่ได้ผลดีเลยแม่นบ่แม่ ถือว่าดีอยู่ โอเคอยู่ บาดเฮาเฮ็ดใส่แผ่นจั่งซี้ เฮาได้ฉีดยาฆ่าแมลงนำบ่นี่ ฉีดอยู่ค่ะ อาทิตย์ละเทื่อ โอ้ ถ้าบ่ฉีดนี่ก็คือสิยากกับผลผลิตเฮาแฮง ถ้าเฮาบ่ฉีดนี่สิได้บ่แม่ บ่ได้ โอ้ ปลูกผักนี่บ่ได้เลย ค่ะ ต้องควบคู่กันไป ค่ะ มันสิเป็นโรคกูด โรคหยิก โรคงอ เฮ็ดยาก ครับผม โอ้ แมงวันทองก็กลายเป็นเข้าไปเจาะหน่วยเฮานำ ค่ะ โอ้ นี่เพิ่นจ่อหน่วยออกแซวตัวละแม่นี่เนาะ ค่ะ เพิ่นกำลังต่อหน่วย ครับ ว่าสิเอาแมงอยู่บ่ ครับผม ช่วงนี้ของแม่เพิ่น เฮาเก็บจักเทื่อแล้วก็แม่ เก็บได้ 10 กว่ามื้อนะคะ โอ้ กำลังเริ่มได้เก็บ ค่ะ แสดงว่ากำลังออกหน่วยของเฮาไล่กันกับอันกระเจี๊ยบ ครับผม แต่ว่ากระเจี๊ยบนี่สามารถทำเงินให้เฮาได้คู่มื้อเลย ค่ะ แต่ว่ามะระนี่ก็คือ เว้นมื้อ ตัดคู่มื้อ เว้นมื้อ แต่ว่าน้ำหนักมันสิหลายกว่ากัน ค่ะ เนาะแม่เนาะ ค่ะ หน่วยหนึ่งนี่แม่นสิได้สองสามขีด โอ้ บ่แม่ หน่วยละ 8 ขีด โอ้ 9 ขีด เกือบโลพุ้นตั๊วนี่แม่ ค่ะ หน่วยหนึ่งนี่นะ ค่ะ หน่วยสมบูรณ์แท้ ถ้าบ่นั่นน่ะเพิ่นก็โล 9 หน่วย 10 หน่วย โอ้ 5 โล ครับผม ก็ถือว่า 12 หน่วย 12 หน่วยได้โล บาดก็เลยกลายเป็นกระเจี๊ยบเขียวนี่ก็ดีแบบหนึ่ง แล้วก็มะระก็ดีแบบหนึ่ง ค่ะ คนละอย่างกันไป ค่ะ แต่ว่ารุ่นนี้พัดได้กิโลหลายกว่า ค่ะ รุ่นนี้ก็คือมื้ออื่น มื้ออื่น เฮาก็เก็บแล้ว หน่วยนี้ก็ สองหน่วยโล โอ้ หน่วยละ 5 ขีดพุ้น หน่วย 5 ขีด หน่วยละ 9 ขีด 8 ขีด โอ้ มีคือกัน ค่ะ เกือบโลก็มี ค่ะ เบิ่งพี่น้อง บาดนี้เฮาบำรุงปุ๋ยฝุ่นเพิ่นแบบใดแม่ บาดคือหน่วยใหญ่จั่งซี้ บำรุงใส่สูตรเสมอ ก็สีดทั้งใบทั้ง ครับ เฮาต้องใส่สูตรเสมอตลอดไปเลยบ่แม่ หรือเฮาต้องเปลี่ยนปุ๋ยนำ ก็ใส่สูตรเสมอสิดีกว่า ก็แล้วแต่ถ้าเพิ่นอยากปลูก คือช่วงแรกคือใส่สูตรเสมอ ค่ะ บาดช่วงออกดอกออกหน่วยเฮาก็ต้องเปลี่ยน ค่ะ เฮาก็สีดทั้งใบ อ๋อ แล้วก็หา เปลี่ยน ปุ๋ย สีดทั้งใบแทน เคมีมา ปุ๋ยน้ำ ปุ๋ย เอาดอกเอาหน่วยเอาผลนะ ครับ โอ้ย แม่ใบเพิ่นเนาะ ค่ะ นี่แม่แต่งออกไปรอบนึงแล้วเด้ โอ้ แต่งออกไปตอนที่เพิ่นกำลังเป็นสาว ครับ เฮาก็ค่อยแต่งใบไปนำ ค่ะ โอ้ ตรงนี้ก็คือเฮา ปีหนึ่งนี่เฮามาขุดหลุมปลูกเลยบ่แม่ หรือว่าเฮาต้องมาพรวนดินใหม่ พรวนดินค่ะ อ๋อ ใส่หมู่ จ้างหมู่เพิ่นมาก่นซอย โอ้ เฮาก่นเอาบ่แม่ ค่ะ โอ้ เฮาต้องขุดดินใหม่ ผุยดินใหม่เบิดเลย ขุดดินตากแดดเตรียม อ๋อ ครับ เตรียมแปลง โอ้ ทีแรกนี่เว้าง่ายๆ ก็ยังอยู่เฮ็ดงานตากแดดอยู่ ค่ะ คู่มื้อนี่ยังอยู่ในฮ่มตัวแม่บาด ผู้เข้ามานี่แทบสิบ่มีแดดให้เฮาเลยเนาะ ค่ะ เย็นแล้วบัด โอ้ เบิ่งครับพี่น้อง พุ้น เย็นเป็นอุโมงค์ที่เขียวชอุ่ม แล้วก็มีผลไม้ให้เฮาได้กินเนาะแม่เนาะ ค่ะ อุ้ย เข้ามานี่เบิ่งครับ ได้อากาศบ่ต้องเปิดแอร์ยากเลย เย็นสวยๆ ห้อยแม่เอาแคมานอนในนี่ สิบ่บาดดิโทอยู่บ่แม่ เนาะแม่เนาะ ค่ะ เย็นแล้วฮ่มไม้เพิ่นก็มา แล้วก็มีฮ่มไม้อีก ครับผม บาดนี้ กับมะระเฮานี่เพิ่นมักแสงแดดบ่แม่บาด มักอยู่ค่ะ มัก เพิ่นมักมีแสง เพราะว่าแสงแดดนี่สิอยู่ด้านบนเนาะแม่เนาะ ค่ะ โอ้ ให้มีแสงแดดลงมานำ ค่ะ เบิ่งครับพี่น้อง เดี๋ยวสิให้ไปเบิ่งข้างบน โอ้ ข้างบนนี่คือเป็น ยอดเพิ่นนี่แตกเต็มเนาะแม่เนาะ ค่ะ ออกดอก กำลังออก โอ้ สังเกตคือจั่งบ่ค่อยเห็นดอกเพิ่นแม่บาด ดอกเพิ่นสิบ่ค่อยเห็น เพิ่นนั่นมีลูกมาเลยนะ โอ้ ติดลูกมาเลย ค่ะ ถ้าเหลืองๆ นี่เป็นดอกผู้อยู่บ่แม่ ดอกผู้ โอ้ นี่คือบ่มีดอกแล้วสิติดแบบนี้เลย ค่ะ ตอนเช้าเพิ่นสิบานออก โอ้ สิเห็นตอนเช้า ค่ะ ถ้าสวยมานี่คือบ่เห็น ค่ะ นี่บางครั้งนี่ เพิ่นก็บ่ติด ก็มีคือกัน ค่ะ แล้วก็หน่วยฝ่อหน่วยนี่คือกัน ค่ะ หาเบิ่งเบิ่ง มันก็จะควบคู่กันไปเนาะแม่เนาะ แม่น โอ้ บ่แม่นว่าสิออกมาแล้วจะติดเสมอ บ่ติด โอ้ ดอกนี่คือเป็นดอกผู้บ่แม่นี่ ดอกผู้ อ๋อ มีดอก คือดอกผู้ มีผู้มีแม่คือกัน ค่ะ แต่ว่าตัวเมียนี่คือสิออกหน่วยออกมาเลย ค่ะ ครับผม เบิ่งครับ อู้ ตาออนซอนเด้อพี่น้องเด้อ เป็น เออ เพิ่นเป็น โอ้ ออกมาจั่งซี้เลย ค่ะ แล้วก็จะมีดอกอยู่ข้างหลัง ค่ะ โอ้ คือว่า ครับ ต่อ แต่ว่าสิมาเห็นตั้งแต่ยามมื้อเช้า จั่งสิเห็น ประมาณ 9 10 โมงเพิ่นก็ยุบแล้ว โอ้ อุ้ย แนมเบิ่งนี่หน่วยน้อยนี่กำลังแบบแตกออกหลายเติบละแม่เนาะ ค่ะ ครับ หน่วยลงมา มันสิเป็นขอตามร้าน ครับ ค่ะ เพิ่นบ่มีแมงมารบกวน นี่เพิ่นมีแมงรบกวนลูกเพิ่นบ่สวย ขนาดเฮาเข้ามานี่ได้กลิ่นความขิวของเพิ่นอยู่ ยังมีแมลงบ่แม่ ค่ะ แมลงมาก โอ้ บ่ ขนาดเฮาเข้ามานี่คิดว่าใบเพิ่นนี่ล่ะ มีเอกลักษณ์ของเพิ่นอยู่ ก็ยังแมงยังมาเจาะได้อยู่ ค่ะ เนาะแม่เนาะ มันบ่ได้ฉีดยาเด้ อ๋อ มันสิทุกอาทิตย์หรือ 3 มื้อ 4 มื้อ ครับ บาดแม่ได้ใส่ฝุ่นขี้งัวขี้ไก่อยู่บ่แม่นี่ ใส่คือกันค่ะ รองพื้น ก่อนเฮาแต่งอันเตรียม โอ้ ทีแรกคือ เตรียมหนาม เป็นฝุ่นขี้งัวบ่แม่ ค่ะ โอ้ย แล้วก็กลนกบ ไถกบไป ครับ เบิ่งครับ แม่เพิ่นก็สิเก็บใบไปเรื่อยๆ ก็ตรงนี้คือได้เฮ็ดงานตากแดดแล้ว ก็มาเฮ็ดงานเข้าฮ่มบาด ค่ะ โอ้ ก็ถือ ตัดกระเจี๊ยบแล้วก็รอบบ่ายก็มาแต่งใบให้เพิ่นค่ะว่า โอ้ ขยันแฮงเด้อพี่น้องเด้อ แม่เฮ็ดกับไผก็ครับบาด เฮ็ดกับพ่อนั่นล่ะ โอ้ เฮ็ดสองคน ค่ะ ครับผม อันนั้นคนงานเพิ่นว่างอยู่จ้ะ มีคนงานมาเด็ดซอยอยู่ บาดนี้เวลาแพ็คเฮาสิประมาณจักโมงแม่ บาดเฮาไปแพ็ค เก็บนำ เก็บช่วงประมาณ 3 โมงเช้าก็แพ็คไปนำเลย โอ้ แพ็คแล้วเฮาก็จั่งเข้าสวนตัวนี้ต่อ ค่ะ ครับผม คือเฮาจะเตรียมไว้ให้เพิ่น ค่ะ เฒ่าแก่เพิ่นก็จะมาเอาเองเลย ค่ะ มื้อใดว่างแต่เช้า เก็บแต่เช้า มื้อใดบ่ว่างก็เก็บฮอดบ่ายเที่ยง ครับ บาดนี้เมล็ดนี่สิเป็นเมล็ดเฮาหรือว่าของเพิ่นครับแม่ เมล็ดซื้อเอา โอ้ เฮาซื้อเองเลย ค่ะ ตัวนี้เฮาจำกัดบ่ว่าเฮาสิเอาขายให้เจ้านั่นเจ้านี่แม่ จำกัดอยู่ค่ะ พ่อค้าเพิ่นเคยมาซื้อ เฮาก็ขายให้เพิ่น โอ้ คือเจ้าใหม่มานี่ก็บ่ได้ บ่ได้ เพราะว่าของบ่พอ คือเฮาเคยขายให้เจ้านี้ เฮาก็ให้เพิ่น ค่ะ ถ้าเจ้านี้ โอ้ อยากได้นำเด้ จั่งสิแบ่งให้ จั่งสิได้บ่บาด เพิ่นขอแบ่งหน่อยก็แบ่งให้เพิ่นไปอยู่ โอ้ ก็พอได้แบ่งปันกันไป ค่ะ เนาะแม่เนาะ ค่ะ ถ้าเอาหลายก็บ่ได้ ค่ะ ครับ เพราะว่าเฮาก็มีขาประจำอยู่ ค่ะ โอ้ ปลูกแล้วนี่บ่ต้องคิดเลยตัวนี้ว่าสิไปหาตลาดยาก มีแต่ตลาดเขามาหาเฮาเลย ตลาดมาหาเฮาเลย แล้วก็บ่ได้ไปส่งจ้อย ค่ะ โอ้ เบิ่ง เบิ่ง เบิ่งครับ ดี ประมาณ 4 โมงแลงเพิ่นก็มารับของแล้ว อ๋อ โอ้ พ่อค้าภาคเช้าก็มี โอ้ เช้าก็มี แลงก็มี ค่ะ ครับ แล้วแต่ ค่ะ ครับผม บ่แม่นเจ้าเดียวว่าติแม่ ค่ะ